เป็นภาพบริเวณน้ำพุงบ้านเต่างอย หรือว่าแก่งบ้านเต่างอย วันนี้มีภารกิจมาบริเวณตลาดเต่างอย พี่น้องก็เลยมาแวะนะ มาแวะภาพบริเวณผายน้ำล้นเต่างอยมื้อนี้ น้ำก็อยากใสได้อ มื้อนี้น้ำบ่หลาย บ่มีคนมายกยอจะดุ้งได้มื้อนี้ ปกติสิมีคนมายกยอจะดุ้ง อยู่บริเวณฝายน้ำล้นบ้านเต่างอย แต่มามื้อนี้บ่มีนะ ฝนบ่ตกเฮิงเลย ก็เลยบ่มีน้ำปานใดพี่น้องนี่ ปกตินี่ ถ้าฝนตกน้ำสิหลายได้บริเวณนี้ แต่มามื้อนี้ว่างเปล่าเลย บริเวณฝายนะ ฝายน้ำล้นน้ำพุงบ้านเต่างอย อำเภอเต่างอยมื้อนี้ บ่มีคนมายกยอจะดุ้งเลย ตอนแลง ตอนแลง มาแต่ละมื้อก็เห็นแปลกแหวกแนวเนี่ย เพราะว่าเห็นแต่ความเสียหายไปเรื่อย มันยุบแล้วเบิ่งแล้วนี่ มันผุมันพังลงได้ ฝายน้ำล้นบ้านเต่างอย เนื่องจากเขาเจ้าสร้างมาหลายปีได้ สมัยนายอำเภอเพิ่นมาอยู่แต่กี้เพิ่นมาชวนผู้ใหญ่บ้านกำนันสร้างแปลง ทีแรกก็เสียหายหลายแล้ว สภาพของฝายน้ำล้นบ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอย ขึ้นไปนี่ก็สิเห็นมีตลาดนะ ตลาดบ้านเต่างอย มีคู่มื้อได้ตอนบ่ายโมง บ่ายโมงก็สิมีคนมาขายของนะ ขึ้นมานี่ก็สิเห็นบริเวณตลาด ตลาดสดบ้านเต่างอย มีคู่มื้อ นี่นะคือตลาดบ้านเต่างอยแหละนี่ มีหม่องเดียวเด้ นี่ตลาดบ้านเต่างอย แต่ละมื้อนี่ ว่าจะกินของแซ่บก็มาซื้อได้บริเวณนี้ ตลาดบ้านเต่างอย อำเภอเต่างอย มีที่นี่ที่เดียวเด้ ตอนแลงตอนค่ำนี่ มาบริเวณน้ำพุงบ้านเต่างอย แล้วก็ตลาดบ้านเต่างอยเลย แต่เฮือนผู้ใดเพิ่นยืนถ่าไปแล้ว โอ้ เพิ่นสิได้กับข้าวแล้ว เพิ่นยืนถ่าแล้ว ส่วนพวกเจ้ายังไปถ่ายคลิปยังบ่แล้ว ว่าง่ายไปเบิ่ง ไปลงไปน้ำพุงแล้ว